าพบรรยากาศงานเลี้ยงผีหมอประจำปี ผีหมอพญานาคอาบน้ำพี่น้อง บรรยากาศคักมื้อนี้ อยู่ด้านหน้าปู่ตา บ้านนาตาเนี่ยฝนตกแฮงเด้อมื้อนี้ ทีมงานคณะใหญ่ของยาแม่ลึมมื้อนี้ บรรยากาศทางใน นี่แหละคือผีหมอ บ้านนาตาล ตำบลนาตาล ประเพณีวัฒนธรรมท้องถิ่น สืบสานวัฒนธรรมของชาวอีสานบ้านเฮาเด้ นี่แหละคือเป็นภาพเหตุการณ์ ประเพณีบ้านนอกบ้านนาพี่น้องนี่ เอาไปนั่งเต็มที่แล้วบาด พญานาคขึ้นน้ำ พญานาคบ่เคยพ้อนน้ำจ้ะเบิ่งนี่ พญานาคบ้านนาตาล ตากล้องก็อยู่ไกลๆ ได้ เขาใกล้บ่ได้ เดี๋ยวจะถืกคนนั้นไป คนเทวดาเพิ่นจะถืก คนแห้ง คนแห้งนะมื้อนี้บ้านนาตาล ตากล้องบ่กล้าเข้าไปใกล้ได้ เออ พญานาคเล่นน้ำแห้งแล้วนะพุ่น ขึ้น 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 พญานาคบ้านนาตาลขึ้นแห้งแล้วพุ่น เล่นน้ำ เล่นน้ำ สงสัยพญานาคตัวนี้บ่เคยอาบน้ำมาหลายปีแล้วเด้อเบิ่ง พญานาคที่เพิ่นมาสิงร่างคนนี่ล่ะ สงสัยเพิ่นบ่เคยพ้อนน้ำ พญานาคนอนนะผู้ พญานาคนอนก็มีได้ นอนก็มีพญานาค สงสัยเป็นพญานาคงูแล้วตอนนี้ กำลังเลี้ยงเพิ่นลอย เพิ่นลอย โอ้ พี่ท้องก็มี